బర్బ్స్ రావడానికి రీజన్ ఏంటి? బర్బ్స్ కూడా అంతే, మీరు కింద నుంచి ఎట్లాగైతే ఫార్ట్ చేస్తారో పై నుంచి కూడా మీకు గ్యాస్ బిల్డప్ పైన ఉందనుకోండి, ఆటోమేటిక్లీ ఆ గ్యాస్ ని మీరు యూ బ్రింగ్ ఇట్ అవుట్ ఫ్రమ్ ద టాప్. అదే బర్పింగ్, బెల్చింగ్ గానీ బర్పింగ్ గానీ. కానీ మీకు ఎక్కువ వస్తోంది అంటే మాత్రం లోపల ఇన్ఫ్లమేషన్, అల్సర్స్ ఉన్నాయా లేవా అని కంపల్సరీగా మనం రూల్ అవుట్ చేసుకోవాలి. ఎంత ఫ్రీక్వెన్సీలో వస్తే ఎక్కువ అనొచ్చు దాన్ని? ఎఫెక్టింగ్ యూస్. ఫర్ ఎగ్జాంపుల్ మీరు తిన్న వెంటనే ప్రతిసారి మీకు తేనుపులు ఎక్కువ వస్తున్నాయి, సో దాని మీనింగ్ లోపల ఇన్ఫ్లమేషన్ ఉండొచ్చు. అట్లాంటప్పుడు కంపల్సరీగా ఎండోస్కోపీ అనేది చేయించుకోవాలి, పైనుంచి పెట్టి కెమెరా టెస్ట్. అది చాలా ఇట్స్ వెరీ సింపుల్ ప్రాసెస్. అది చాలా మంది భయపడతారు ఎండోస్కోపీ అంటే, బట్ అంత రిస్కీ కాదు అది. మనం మెయిన్లీ ఎందుకు చేస్తామంటే ఆబ్వియస్లీ లోపల అల్సర్స్ ఉన్నాయా, లేదంటే మీ స్మాల్ బవల్ లో అబ్జార్ప్షన్ బాగా జరుగుతుందా లేదా, ఇవన్నీ మనం తెలుసుకుని ఒకవేళ ఏమైనా ప్రాబ్లమ్స్ ఉంటే ట్రీట్ చేయొచ్చు.